안녕하세요. 걸어야 사는 남자를 찾아주셔서 감사합니다. 오늘은 경기 옛길 평해길 10길, 솔치길을 걷겠습니다. 삼산역에서 버스로 이동해서 도경계 버스 정류장에서부터 걷기 시작해서 국유 임도를 지나 양동역까지 걷겠습니다. 뒤에 안내 자료를 넣기는 했는데요. 국유 임도 구간은 온라인으로 사전 방문 허가증을 받아두어야 합니다. 그럼 함께 경기 옛길 평해길 10길, 솔치길을 걷도록 하겠습니다. 구독, 알림, 좋아요는 영상 제작에 큰 힘이 됩니다. 걷다 보면 현장 상황에 따라 조금씩 변동이 있습니다. 그래서 네이버 지도 기준으로 현장 상황에 맞춰 조절하겠습니다. 녹화된 인물들은 최대한 삭제하겠습니다.
경기 옛길 평해길 10길 솔치길을 걸었습니다. 아침에 국유임도 걸을 때 설이 내린 거 보셨나요? 날이 많이 선선해졌습니다. 감기 조심하시고요. 오늘 함께 걸어주셔서 감사합니다. 구독, 알림, 좋아요는 영상 제작에 큰 힘이 됩니다.